자, 오늘 질문 하나 해결해 드릴게요. 코골이나 무호흡이 심하면 탈모가 생길 수 있느냐? 당연하죠. 이게 조사하는 건 없을 거예요. 그런 조사를 하는 사람 없을 건데, 코골이 무호흡은 뭐가 문제냐면 그런 게 발생하면 수면의 질이 5단계거든요. 깊은 잠, 업어가도 모르는 잠을 자지 못해요. 그러니까 잠을 설잠 자고 꿈도 많이 꾸고 뭐 가위도 눌리고 이런 불편감이 오면서 뭐예요? 잠의 질이 떨어지면서 스트레스가 몸의 피로가 덜 풀린다. 그거는 솔직히 머리끝부터 발끝까지 다 나빠집니다. 그런데 그분이 약간 탈모의 경향이 있는 분이에요. 그러면은 속도를 빠르게 할 수 있다. 노화가 빨리 진행된다는 얘기예요. 피부도 머리도 노화가 빨리 진행될 가능성이 굉장히 높습니다.